మీరు ఒకవేళ బెస్ట్ అండ్ సింపుల్ ప్రాజెక్ట్ గురించి ఎత్తుతుంటే ఇది వీడియో వచ్చేసి మీకు అది యూజ్ అవ్వచ్చు. సో మీరు ఎవరు మన ఛానల్ కి కొత్త వస్తే ప్లీజ్ ఛానల్ సబ్స్క్రైబ్ చేసుకొని వీడియోకి లైక్ చేసి చూస్తారని అయితే అనుకుంటున్నాను. ఇలాంటి ప్రాజెక్ట్స్ మన ఛానల్ లో చాలా అయితే ఉన్నాయి. సో ఒకసారి వెళ్ళైతే చెక్ చేసేయండి. ఇప్పుడు చూస్తున్నారు కదా, ఈ వీడియోలో మనం వచ్చేసి ఒక ఫైర్ అలారం అయితే తయారు చేస్తాను అనమాట. సో ఇందులో వచ్చేసి మన ESP8266 దాంతో పాటు ఒక బజర్ ఇంకా ఫ్లేమ్ సెన్సర్ అయితే యూజ్ చేస్తాను. ఫైర్ అనేది అట్లీస్ట్ టచ్ అవ్వాల్సిన అవసరం కూడా లేదనమాట. జస్ట్ ఫైర్ అనేది కనిపిస్తే చాలు వెంటనే అలారం అయితే వస్తుంది. సో మీరైతే చూడొచ్చు, ఇక్కడ సౌండ్ అయితే వస్తుంది కీ అని చెప్పేసి. సో అలానే ఇక్కడ అదే ప్లేస్ లో ఒక LED కూడా కనెక్ట్ చేసి అయితే మీకైతే చూపిస్తాను. సో చూసారు కదా, ఇప్పుడైతే ఫైర్ వచ్చింది వెంటనే అక్కడ LED కానీ లేకపోతే బజర్ గానీ ఆన్ అయ్యేలాగైతే ప్రోగ్రామ్ చేశాను అనమాట. దీంతో ఫుల్ మేకింగ్ వీడియో మన ఛానల్ త్వరలో రాబోతుంది. సో ఛానల్ ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే ప్లీజ్ సబ్స్క్రైబ్ అయితే చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్.